ช้ามาสวดมนต์ไหว้พระนะเจ้า เสร็จแล้วก็รับศีล แล้วก็ออกไปทำก๋านทำงานหลายนะเจ้า ศีลห้าคือกฎหมายของชีวิตนะเจ้า กฎเกณฑ์ของชีวิต เพื่ออะหยัง เพื่อเตือนจิตเตือนใจ๋นะเจ้า จะได้บ่ไปทำอะหยังตี้มันผิดแผกแตกต่างจากศีลห้านี้นะเจ้า ถ้าทำศีลห้าพร้อมสรรพได้ ท่านปลอดภัยทุกที่ทุกเวลานะเจ้า เทวดาเปิ้นก็จะอนุโมทนาบุญกับเฮานะเจ้า มาปัตตานุโมทนามัยกับเฮากั๋นทุกท่าน ด้วยสาเหตุนี้ทนายปอจึงอยากเจิญจวนหมู่เฮานะเจ้า ตื่นเช้ามาทำจิตใจ๋หื้อแจ่มใสนะเจ้า น้อมรับศีลห้า เป๋นบุญเป๋นกุศลกับจิตของเฮาทุกท่านนะเจ้า เอ๊ะ มีเสียงซอดแทรกนิดหน่อย เสียงอะไรเอ่ย พระอาจารย์ พระอาจารย์ลี เสียงสถานีวิทยุมันก้องเข้ามาในของนายปอนะเจ้า เพจที่ไลฟ์สด แต่ว่าข่าวดีนะเจ้า เคอร์ฟิวจะปิดแล้วนะเจ้า จะยกเลิกเคอร์ฟิวภายในวันจันทร์นี้ ก็ว่ากั๋นไปนะเจ้า แล้วก็กระบวนก๋านป้องกั๋นตนเองนะเจ้า กิ๋นร้อนช้อนกลางนะเจ้า โต๊ะใผโต๊ะมันนะเจ้า แยกกั๋นกิ๋นนะเจ้า จะปลอดภัยที่สุดนะเจ้า อยู่ในบ้านก็กิ๋นกั๋นคนละเตื้อเอานะเจ้า น้องโคจะได้บ่มาแวะเวียนหาเฮา แล้วเวลาไปตี้ไหนนี่ก็อย่าลืมนะเจ้า กลับมา ไปตี้ซุ่มเสี่ยง กลับมาบ้านเฮาต้องเอาเสื้อผ้าออก ฆ่าเชื้อนะเจ้า ซักเสื้อผ้า ไฮเตอร์ดีที่สุดเจ้า จ้วยเฮาได้อย่างยิ่งนะเจ้า ช่วงเวลานี้ต้องกอดลมกั๋นไปก่อนนะเจ้า ถ้ากอดลมหายแล้ว เดี๋ยวเฮาก็ปิ๊กมากอดกั๋นจริงๆ นะเจ้า